투룸 내부 살펴보겠습니다. 메인 부엌과 화장실이 딸린 거실입니다. 방이 2개인 투룸임에도 큰 방에도 추가로 화장실이 있어 임차인들이 더 선호할 만한 구조네요. 벽지나 장판 스탠다드하게 호불호 없이 깔끔하게 시공된 인테리어입니다. 인근 아파트 단지가 한눈에 보이는 옥상입니다. 최종 매물 상세 내역 안내해 드리겠습니다. 매매 예상 금액 4억 2천만 원입니다. 대지 58평, 건평 99평, 총 보증금 1억 5,300만, 은행 융자 1억, 이자 공제 후 순월세 276만 원, 인수금 1억 6,700만 원입니다.